나왔다. 여기가 우리 옆 동네 청규화집인데요. 저희 닭들이 좀 오래돼서 이 집으로 입양보냈는데 세상에나 이렇게 오늘 난 계란이 이렇게 많대요. 와, 신기하지 않아요? 애들이 환경이 더 좋으니까 이렇게 됐나봐요. 근데 제가 한번 날계란 시식 한번 해볼게요. 와, 껍질 진짜 단단해. 너무 안 떨어져. 와, 진짜 보래요. 와, 배 한번 먹어보겠습니다. 아우.